చిన్ని కాసులు, చిట్టి తల్లులు, బుజ్జి తల్లులు. ఓకే ఓకే. చిట్టి కాసులు, చిన్ని తల్లులు, బుజ్జి తల్లులు, బుజ్జి బొడ్డులు, బుడ్డి బుడ్డులు, చిన్ని బొడ్డులు, చిన్ని కాసులు, చిన్ని బుడ్డులు, బుజ్జి తల్లులు, చిన్ని చిన్ని కాసులు, చిన్ని చిన్ని బుజ్జులు, చిన్ని చిన్ని కాసులు, చిన్ని చిన్ని బుజ్జులు, బంగారు తల్లులు, బుడ్డి బుడ్డి పాపలు, బుడ్డి బుడ్డి పాపలు, చిన్ని చిన్ని తల్లులు, చిట్టి చిట్టి కాసులు. అమ్మో అన్నమా అన్నమో నీకెందుకు? నీకు పళ్ళు లేవు అన్నీ ఉన్నాయా వీరికి? ఏ బోసి బోసి అరే బోసిగా నీకు పళ్ళు లేవురా. అరే బోసిగా, అరే బండ తలకాయ, బోడి గుండు. నా కూతుర్ని పట్టుకుని బండ తలకాయ అంటారే. అరే నా చెల్లమ్మంటూ బాయ్ బాయ్. చాలే.